박재영과 미스터트롯이 프로그램의 톱 7 멤버들과 함께 가요 무대 프로그램에 출연할 예정입니다. 과거 일부 논란을 겪은 박지현이 다시 자리를 잡고 많은 팬들의 사랑을 받게 되었습니다. 이에 김동건 MC는 박지현의 일성공을 보며 기쁨을 표현했습니다. 내부 소식에 따르면 박지현은 바른 톱 7 멤버들과 함께 공연하는 무대와 2개의 솔로 무대를 포함하여 3개의 무대에서 공연할 예정입니다. KBS는 박지현에게 특별한 관심을 가지고 있어 그의 출연료도 더 비싸게 책정되었습니다. 그러나 멤버들은 여전히 반결하며 진행성에 대한 질투나 증오감이 없습니다. 그들은 서로를 지지하며 모두가 성공하기를 바랍니다. 폭7을 공동 무대는 노래 메모 춤의 완벽한 조화를 유사합니다. 그들은 아직 그룹을 막 결성한 지 얼마 되지 않았지만 이미 함께 연주하는 능력을 갖추었고 관객들에게 강한 인상을 남겼습니다. 공연이 끝난 후 멤버들은 서로를 안고 원을 이루며 눈물을 흘렸는데 이는 그들의 반결과 결속을 나타내는 것입니다. 박지현이 2개의 솔로 무대에서 빛을 발하는 동안 폭7 멤버들도 공동 무대에서 인상적인 공연을 선보였습니다. 그들은 감동적이고 몰입도 높은 노래를 연속적으로 선보였으며 활력과 파워가 가득한 무대를 구성했습니다. 이번 공연에서는 멤버들 간의 단결이 뚜렷이 나타났습니다. 그들은 서로의 음성을 조화롭게 조합하여 감동적이고 강렬한 노래를 만들어냈으며 관객들은 톱 7 멤버들의 결속력과 조화를 느낄 수 있었습니다. 최종적으로 공연이 끝나자마자 멤버들은 서로 감사한고 축하와 감사의 말씀을 꺼냈습니다. 가요 무대는 단순히 음악 공연일 뿐만 아니라 팀워크와 동료 정신을 돋우고 명확하게 표현하는 특별한 이벤트입니다. 그날 박지현과 톱7은 관객들에게 좋은 인상을 남겼습니다. 그들은 음악에 대한 헌신과 사랑, 감동과 생기가 가득한 무대를 만들었습니다.